Omorpur Chwngphrang tang bedek habanogo grep laikha Tutbagan amchaini lukurok. Patimano sawi sawi mankha, Omorpur Birganj thanani bising khopjak Tutbagan 7 number tei 2 number Sukanto Colony amchaio thanai salba romwi chwngphrang kwrwi, haini bai yokliya amchaini lukurok Omorpur Chwngphrang habanok grep laikha. Borokni kok silchamung talni puila salmari wngya sinino nok nogo thangwi chwngphrangni bill sanlaio, obo hai kok silchamung tisaka. Teibo kok silchamung meter box ni soi soi bill phaiya, bill kwbang phaio, haini bai jwngjalo kwlaina nango amchaini lukurok, kok silchamung amchaini lukurokni. Swkango bo haino chwngphrangni saktharmung kwrwini kwbangma kok silchamung kasaka. Amchaini lukurok chwngphrang tang bedekni thanibo kok silchamung rwibo mungsa khunju kaijakliya, haini bai yokliya tabuk khe khorang tisanani nangkha. Chwngphrang habanogo phone khlaibo phone receive khlaiya tei landline hwnkhe busy phunugo hwnwi saka. Amchaini lukurok chwngphrang habanogo phaimani yagulo nukha chwngphrang tang bedekni sebokrok habanogo se kwrwi. Amchaini lukurok kok silchamung tisawi horono chwngphrang habanok grep laikha tei khorang tisaka tumungno chwngphrang jai jai khlai riya hwnkhe phainai salo khorang teibo kuchuk wngnai. Omorpur chwngphrang tang bedek habanok grep laikha amchaini lukurok. Patima thaio phaiso paikha Omorpur Birganj thana police. Jotono no khulumkha. Ang Pinaki Debbarma. Hasteni joto lukurokno Durga Puja eba Osa mwtaini kha kaham tei hamjakma yapharo. Ama Osa phaimani bagwi tubui phaikha Swarna Kamal Jewellers nini slai teibo khachuk. Lukurokni bagwi tubui phaikha Sharad Orko Offers. O Sharad Orko Offers chengwi rijaknai 30 September ni simi 10th October jora. O jorao Tripura hasteni joto lukurokni bagwi sokat bo tongnai. Tai aboni logio chengwi tongo kotor khwlaiwi chain exhibition bo. Sokat tongnai mega lucky draw, daily lucky draw, tai tongnai salbung paimani logio manai rangchakni puisa. Amo simi bayako, diamond ni kanmani tei rangchakni kanmani ni bainao offer tongnai, tei kwcham rangchakno swlai kwtal hallmark gwnang kanmani pai manai. Jotono lamsogo. Swarna Kamal Jewellers ni Agartala tei Udaipur ni showroom o. Hambai. আমরা তুতবাগান, আজকে 5 দিন ধরে কারেন্ট নাই। তো কারেন্ট অফিসে জানানোর পরেও তারা আইতেছে না। তা এলাকা আমরা আজকে বাধ্য হয়ে 5 দিন পরে আমরা কারেন্ট অফিসে আইছি, আইয়া দেখছি কোনো চাপ নাই। এখন কেউ আইসেনি, আধিকারিক কেউ? না, কেউ আইছে না। ওই বীরগঞ্জ থানার অফিসার তারা আইছে, আর এমনি স্টাফ কেউ আইছে না কোনো। কিতা কইছে তারা আইয়া? তারাই কইছে যে তারা দেখবো, বা একজন বলে আইতাছে, কারে ফোন করছে, আইতাছে, এলাকা আমরা বই রইছি না। আজকে আমরা কারেন্ট লাগবো সোজা কথা। কতদিন যাবত তোমাদের এলাকায়? 5 দিন ধরে কারেন্ট নেই আজকে আমরা তুতবাগান। কোন জায়গা এটা? তুতবাগান 1 নং সোনাদা কলোনি। 1 নং 2 নং ওয়ার্ডে কারেন্ট নেই আজকে 5 দিন ধরে। 5 দিন ধরে। এখন কোন জায়গাতে আইছো? আমরা আইছি অমরপুর কারেন্ট অফিসে আইছি। ইলেকট্রিক অফিসে? ইলেকট্রিক অফিসে আইছি। প্লাস তারা যে সময় কারেন্ট, মানে কারেন্ট 5 দিন ধরে কারেন্ট না আছে, 10 দিন ধরে কারেন্ট না, কিন্তু কারেন্টের বিলের সময় আবার মাসে মাসে জাগা, মাসে 1 তারিখ হলে কারেন্টের বিল লেগে জাগা। তারা আবার মিটার দেখে বিল করে না, এমনি আন্তাজিক, মানে ঘরের সামনের থেকে মিটার দেখে আন্তাজিক বিল করে তারা জাগা। ফোন করছো নি তারারে? তো তারা ফোন করে, ওই তারা প্লাস অ্যাপ্লিকেশন দেওয়া হয়েছে। তারা ফোন করে, তারা ফোন করলে busy, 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 busy call, phone ধরে রাখে দেয়। এখন কেউ নাই না? এখন কেউ নাই। তোমরা আগে দিয়ে কোনো কমপ্লেন দিছো নি? আগে দিয়ে কমপ্লেন করেছে, হাজারবার কমপ্লেন করেছে, কারেন্ট না, কারেন্ট না, কিন্তু তারা তো আইতাছি, এমন করে তারা রাত দিন কাবার করলে আমরা ঘুরা, মানে 5টা পর্যন্ত ঘুরা, 5টা পর্যন্ত ঘুরার পরে 5টা বেজে গেছে, আমরা টাইম শেষ, আমরা আইতাম না, কালকে আমরা, কালকে আমরা ঘুরা। তোমাদের এলাকাতে আর এমন হইছে নি? হইছে, আরো অনেকবার হইছে, অনেকবার হইছে। আপনার সামনে না। ইলেকট্রিক অফিসে আমরা অনেক দিন ধরে আইতাছি, গত 1 বছর ধরে সেটা মনে করো কারেন্টের লেগে আমার সমস্যা। তো আমরা কি গ্রাম দিকে কেমন সমস্যা নেই না? এটা বলতে টাউনে সব কিছু ঠিক আছে, কিন্তু আমরা গ্রামের মধ্যে এমন সমস্যা। আমরা 1 বছর ধরে এই কারেন্ট অফিসে গেলে কয় এদিকে যাও, এদিকে গেলে কয় এদিকে যাও, এদিকে গেলে কয় এদিকে যাও, এদিকেও নেই। আমরা হয়রানি করতে করতে এতটুকু, কিন্তু আজকে গত 5 দিন ধরে সেটা কারেন্ট নাই। আমরা তুতবাগান এলাকার মধ্যে টোটালি নাই। টোটালি নাই, একদম নাই। এখন দাবি কি তোমরা? দাবি একটাই, আজকে কারেন্ট লাগবো। আমরা একদিন, দুদিন, তিন দিন মানন যায়, কিন্তু 4 দিনের দিন আর মানন যেত না। কিন্তু কারেন্ট অফিসে আইছি, একটা লোক নাই, তাহলে কি কারেন্ট অফিসটি কেমনে শান্তি থাকবে সবসময়? কোন এলাকাটা এটা? এটা রাঙ্গা 1 নং সুকান্ত কলোনি, 1 নং আর 2 নং মিলে। কতদিন যাবত নাই? আজকে গত 5 দিন। তারা কোনো ফোন টোন বা কোনো অ্যাপ্লিকেশন দিয়ে করে? ফোন করলে বিজি, আর কোনো কথাবার্তা করে না তারা, তারা ফোন করলেও ধরে না বা রিসিভ করে না। এখন আইছো ইলেকট্রিক অফিসে না? হ্যাঁ। আসেনি তারা অফিসে? তারা কোনো কেউ নাই অফিসে, কেউ নাই। তারা ওরা নাইট ডিউটি করবে, একজন লোকও নাই। আগেও এমন হইছে না? না, অনেক এমন হইছে, অনেক। এর লেগে লাস্টে বাধ্য হয়ে আজকে আমরা পুলিশ টুলিশ আইতে বাধ্য হইছে। বিলের সময় কি আধিকারিক কে আইছে এখন বর্তমানে? কেউ আইছে না, এমনি প্রশাসন থেকে লোক আইছে, এতটুকু। কোন জায়গাতে আইছো তোমরা? আমরা অমরপুর কারেন্ট অফিসে, ইলেকট্রিক অফিসে আসছি।